존경하는 부산 시민 여러분, 사랑하는 우리 공화당 당원 여러분, 저는 부산을 좋아합니다. 저는 우리 공화당을 사랑합니다. 부산하면 우리 이그택 최고위원님께서 배신역적 그런 쓰레기가 생각난다 하셨는데, 저는 부산이라 하면 우리 공화당의 젊은 지도자 한근영, 우리 공화당의 최고위원 한상수 위원님, 부산을 책임지고 계시는 김정근 위원장님, 대한민국의 진정한, 이런 진정한 부산의 지도자들이 생각나는 부산을 사랑합니다. 우리 공화당 위기 따위 없습니다. 우리 공화당에게는 총선을 앞두고 앞으로만 나아가서 승리의 주인공이 되어야 할, 승리는 우리 공화당의 것, 우리만이 승리의 주인공이 될 준비를 해야 합니다. 우리 공화당을 뒤흔들고 우리 공화당을 찢어놓으려는 자들 용서할 수가 없습니다. 우리의 땀과 우리의 눈물과 우리가 365일 네 번의 겨울을 거치면서 한 걸음 아스팔트에 우리가 뿌린 눈물과 땀을 아는 자들이 과연 그런 짓을 합니까? 아무것도 모르는 자들이, 어디 감히 우리의 지도자 희생과 헌신과 애국심 하나로 흩어져 있고 아무것도 몰라서 불법 사기 탄에게 엉엉 우는 것밖에 할 줄 모르는 애국 국민들을 이렇게 위대하게 하나로 똘똘 뭉치게 만든 우리의 지도자 조원진 공동대표님을 어떻게 감히 김무성 딸에게 비유합니까? 있을 수 없는 일입니다. 어떻게 감히 우리 공화당이 어떤 당원, 어떤 길을 걸어왔는지 알지도 못하는 자들이 우리 공화당을 감히 해치려 합니까? 용서할 수 있습니까? 우리는 나라 구하기 전에 나 자신을 지켜야 합니다. 우리는 나라를 구하기 위해서 우리 공화당을 지켜야 합니다. 우리 공화당이 쓰러지는 순간 대한민국도 망한다는 그 절박함과 그 절실함으로 우리는 집회가 서울에서 있던, 집회가 서울역이건 집회가 부산역이건 나 하나 내 자리 비우는 순간 우리 당 흔들린다, 내 자리 비우는 순간 대한민국 휘청거린다, 그 확신으로 우리는 이 자리까지 하나 되어 떨게 붙여 있는 거 아닙니까? 이 자리를 함께 해주신 우리 공화당 당원 여러분, 이 자리에 함께 해주신 사랑하는 부산 시민 여러분, 이 자리를 함께 해주신 대한민국 애국 국민 여러분, 우리 공화당을 승리하게 하십시다. 우리 공화당이 이기게 하십시다. 우리 공화당을 도웁시다. 우리 공화당을 지지합시다. 우리 공화당을 구원합시다. 우리의 희망은 우리 모두의 이 자리에 있는 순간을 함께하고 계시는 우리
우리 모두의 절실한 희망은 우리 공화당과 함께 대한민국 자유민주주의 선출하는 것입니다. 용서할 수 없는데 한 가지만 말씀드리고 마치겠습니다. 박근혜 대통령님, 대통령 박근혜는 이 자리에 계신 대한민국의 국민인데 우리 공화당 당원들에게 누구입니까? 우리의 위대한 지도자, 우리의 자유민주주의 통일 대한민국 위해서 처절하게 투쟁하신 우리의 지도자 박정희 대통령님의 따님, 우리가 바라보며 지칠 때도 바라보고 서러워서 눈물 나도 바라보고 이 나라를 대통령이시여 불법 사기 탄핵에 좌절하지 마시고 박정희 대통령님의 따님답게 우리를 이끄시고 우리와 함께 조국 대한민국 통일 이루소서. 우리의 간절한 염원의 지도자 박근혜 대통령이십니다. 저는 박근혜 대통령 직접 한 번 뵙지 못했으나 나의 위대한 대통령, 나의 위대한 지도자는 박근혜 대통령이십니다. 그런데 이 자리에 계신 우리 공화당 당원 동지들과 이 자리에 계신 우리 공화당 부산역에 모여있는 대구 국민들, 박근혜 대통령과 우리 공화당을 이간질하는 세력들을 용서할 수 없습니다. 우리는 확신과 신념으로써 박근혜 대통령을 따르는 대통령을 지지하고 대통령과 함께 싸우는 동지라면 박근혜 대통령 직접 만났다, 박근혜 대통령 변호인과 친하다, 박근혜 대통령 통해서 나 무슨 말 들었다, 이런 정치 장난질, 우리 공화당과 박근혜 대통령을 이간질시키는 비열하고 저열한 정치꾼들이 아직까지도 설치고 있습니다. 우리의 과제는 명백합니다. 우리 공화당에 주어진 역사적 책무는 명백합니다. 박근혜 대통령 구출합시다. 대통령을 형집행정지 통해서 밖으로 모시고 자유민주주의 대한민국 구출하고 다가오는 총선에서 우리 공화당은 승리의 뿐입니다. 염려하지 마십시오. 걱정하지 마십시오. 불안에 떨지 마십시오. 우리 공화당의 승리는 선택도 없는 공화당이 승리일 뿐입니다. 진짜를 잡히지 말고 앞으로만 나아가는 우리 공화당을 위한 구호하고 마치겠습니다. 제가 우리 공화당 뿐입니다. 위대한 우리들의 사랑스러운 정당 우리 공화당, 위대한 사랑스러운 우리 공화당, 우리의 비겁하지 않고 당당하고 행동하고